안녕하세요. 대한민국 100세 건강지킴이 7080 플러스 건강라이프입니다. 아침 저녁으로 옷깃을 파고드는 찬바람에 콜록콜록 목이 칼칼하지는 않으신가요? 오늘은 돈 안 들이고 추석 명절에 쓰고 남은 과일을 이용하여 지긋지긋한 가을철 기침, 가래를 뚝 떼어낼 수 있는 우리 곁에 고마운 천연 보약 3가지를 확실하게 알려드리겠습니다. 첫 번째 보약배. 첫 번째 보약은 바로 배입니다. 가을배는 그저 맛있는 과일이 아닙니다. 우리 조상들이 천연 감기약으로 써온 귀한 약재였죠. 배에는 루테올린이라는 아주 기특한 성분이 들어있는데요. 이 성분이 우리 기관지에 생긴 염증을 소방관처럼 착착 꺼주고 끈적끈적한 가래를 묽게 만들어 밖으로 시원하게 내보내줍니다. 전문가 팁! 배속을 판에 꿀과 도라지를 넣고 푹 쪄낸 배속으로 드시면 마른 기침을 잡는 데는 이만한 명약이 없습니다. 두 번째 보약 도라지. 두 번째 보약은 땅속의 보물 도라지입니다. 도라지의 쌉쌀한 맛, 바로 사포닌 성분 때문인데요. 인삼에도 들어있는 이 귀한 사포닌이 우리 폐와 기관지에 쌓인 미세먼지와 노폐물을 비눗물처럼 말끔하게 씻어내줍니다. 꾸준히 드시면 기관지 점막 자체를 튼튼하게 만들어 외부의 나쁜 병균들이 감히 침투하지 못하도록 철통 방어를 해주죠. 전문가 팁! 쓴맛이 걱정되신다면 꿀에 재워 도라지청으로 만들어보세요. 매일 따뜻한 차로 한 잔씩 드시면 올겨울 감기 걱정은 문제없습니다. 세 번째 보약 생강. 마지막 세 번째 보약은 우리 몸의 보일러 생강입니다. 생강의 매운맛을 내는 진저롤과 쇼가올 성분은 우리 몸의 혈액순환을 촉진해 체온을 즉각적으로 올려줍니다. 몸이 따뜻해지면 우리 몸의 군대, 즉 면역세포들이 힘을 내서 바이러스와 싸울 준비를 마치는 거죠. 으슬으슬 감기 기운이 있을 때 생강차 한 잔은 어떤 주사보다 효과가 빠를 수 있습니다. 전문가 팁! 생강을 너무 오래 끓이면 위장에 부담이 될 수 있습니다. 끓는 물에 얇게 썬 생강 2에서 3쪽을 넣고 5분만 우려내 꿀을 타서 드시는 것이 가장 좋습니다. 마무리. 자, 오늘 함께 알아본 가을철 3대 천연 보약. 염증 잡는 배, 기관지 청소부 도라지, 우리 몸 보일러 생강. 멀리서 약 찾지 마시고 올가을엔 우리 땅에서 자란 고마운 보약들로 건강을 지켜보시는 건 어떨까요? 오늘 내용이 유익하셨다면 구독과 좋아요 꼭 눌러주시고요. 옆에 계신 소중한 분들께도 이 영상을 꼭 공유해주세요. 7080 플러스 건강라이프는 다음 시간에도 여러분의 100세 건강을 위한 알찬 정보로 다시 찾아뵙겠습니다. 건강하고 행복한 하루 보내십시오.